খাজা গরিবে নওয়াজ রদিয়াল্লাহু তাআলা আনহু, আঁই জাহাঙ্গীর হুজুরর ক্ষুদ্র জ্ঞানে এগুন কিয়ামত ফইয্যন্ত হইলেও শেষ গরিত ফাইত্তাম ন। কারণ খাজা গরিবে নওয়াজ ইবা কেন, ইবা মৃত্যুর টাইমর মইধ্যে আল্লায় কফালর মইধ্যে কুদরতর আতত লেখি দিয়ে দে খাজা হাবিবুল্লাহ। মাতা ফি হুব্বিল্লাহ। যিবা দলিল অই গিয়ে গই, যার জবানর তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। ইবার নাম অইলদে খাজা গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা। ইবা মার কিনাদ্দি এবং বাফর কিনাদ্দি, দুনো কিনাদ্দি আওলাদে রসুল, হাসানি এবং হোসাইনি বংশধর খাজা গরিবে নওয়াজ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির বাফর নাম অইলদে সৈয়দ গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি। বাফর নাম। খাজা গরিবে নওয়াজর বাফর নাম সৈয়দ গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি, ইবা মৌলানাও আছিল। গিয়াসউদ্দিনর বাফর নাম আছিল দে হজরত মৌলানা কামালউদ্দিন রহমতুল্লাহ আলাইহি। গিয়াসউদ্দিনর বাফর নাম কামালউদ্দিন, মানে খাজা গরিবে নওয়াজর দাদা। কামালউদ্দিনর বাফর নাম আছিল দে মৌলানা আহমদ হোসাইন রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। মৌলানা আহমদ হোসাইনর বাফর নাম আছিল সৈয়দ ইব্রাহিম রহমতুল্লাহ আলাইহি। এক্কান বড় গরি হঅন। তইলে গিয়াসউদ্দিন, কামালউদ্দিন, হঅ না। হজন ফাইয়্যো? ইব্রাহিম। হযরত মুসা রাদিয়াল্লাহু আনহু, মুসা কাসেম, জাফর সাদেক, জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু। আইস্যে না? হযরত আলী রাদিয়াল্লাহু, আলীর বাফর নাম আবু তালেব, আবু তালেবর বাফর নাম আঁর রসুলর দাদা আব্দুল মুত্তালিব। বড় গরি হঅন। ইবা আওলাদে রসুল, আঁর নবীর বংশধর। বাফর কিনাদ্দিও, মার কিনাদ্দি। মার নাম মেহনূর, উম্মুল ওয়ারা ডাক নাম আছিল। প্রত্যেকে বইয়ন, খাজা গরিবে নওয়াজর ইতিহাস আসলে খুব বেদনাদায়ক। দুয়া আল্লার অলিরে, দুইটা আল্লার অলিকে গোটা পৃথিবীয়ে চিনে, শুধু মুসলমান নয়, 36 জাতে। হজন? একজনর নাম হুজুরে গৌসে পাক রাদিয়াল্লাহু, আর একজনর নাম খাজা গরিবে নওয়াজ। এ দুয়া আল্লার অলিরে গোটা পৃথিবীর 36 জাতে চিনে এবং মানে। সুবহানাল্লাহ। না, থক, থক। ভারতর জবিনত কিছুদিন আগে, মিডিয়ার ভাইদের প্রতি অনুরোধ, ভারতর জবিন আমি মোবাইলের মধ্যে দেখতেছি এক হুজুর ওয়াজ করতেছেন ভারতে। উনি বলতেছেন খাজা গাঁজা খায়। এখানেও আমার খাজা গরিবে নওয়াজের আশেক আছে তো। এক মুহূর্ত আর দেরি করে নাই, স্টেজে উঠে আর একটা লফজ বলতে দেয় নাই, উঠো। কোন টাইমে গাঁজা খাইছে, কোন টাইমে খাইছে, কোথায় দেখছো তুমি বলো। এই বেয়াদবগুলোকে তৎক্ষণাৎ যদি বিচার করা হয়, এরকম বেয়াদবি আর জীবনে করতে পারতো না, ঠিক না? নইলে বাংলাদেশের একজন পিচ্চি মৌলবী, পিচ্চি মৌলবী আশরান্না আবরার বলে দিল, মাইজভান্ডার জাহান্নামের কাউন্টার। দূরে না, চট্টগ্রামের জমিনে এসে বলে দিল। কিন্তু আমরা তো আশেক নাই, বেয়াগ্গুন মিডা আশেক। দুঃখের বিষয়, ঠিক না? চট্টগ্রামে এসে মাইজভান্ডার শরীফকে জাহান্নামের কাউন্টার বলে দিল। চট্টগ্রামে কি হযরত কেবলার মানুষ নাই? হাজার হাজার মহিষ গরু নিয়ে যান, হাজার হাজার গৌসে ভান্ডারীর নাম বেচে ওয়াজ করে করে টাকা নিয়ে যান, কিন্তু জবাব দিয়ার মানুষের খুব অভাব, ঠিক না? কিছুক্ষণ আগে তো হুজুর বলল, এই হলো দুঃখের বিষয়। তবু আল্লাহর অলি ছেড়ে দিবে না। আল্লাহ দুইজন ব্যক্তির জন্য যুদ্ধ ঘোষণা করেছেন। কজন? একজন হলো من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলিদের সাথে মশকরা করে, আল্লাহ বলে, আমি তাদের সাথে যুদ্ধ ঘোষণা করেছি। একজন। আল্লায় যার লই যুদ্ধ ঘোষণা গরে, দুনিয়া একত্র অইলে ফারিবো না? তইলে হতা ন উলাইবো দে, মত হাছাইয়ে। ইয়ান অপেক্ষা গরো। আঁরা কে ডাক দিন ন ফাইল্লেও কিন্তু মত হাছাইয়ে। বেইজ্জত অইবো they in guarantee. এক। আর উগ্গা মাইনষর লই আল্লায় যুদ্ধ ঘোষণা গইর্গে। ইবা হইত ফাইরগুম না? ইবা অইলদে সুতি। যে কি খায়? সুদ খায়। এই ফুতরে ধুনিবো দে। যুদ্ধ ঘোষণা গইর্গে দে আল্লাহ এই দুইজনর লই। আল্লায় যুদ্ধ ঘোষণা গরন মানি গুরাগারা হতা ন, ছোড ছোড হতা ন। ওবা, মাহাজন টাহাজন থাইতে আইলে উজু অই যো। উজু অই যো। সুতি অলর ফেট ইবে ডিঁইত্তুন বড় অইবো। এডে আতুরি উজুরি তুয়াই ফাইতা ন, বেগ্গুন সর্ফ। আঁর নবী অগর দুক্কো নরমাল, এই হাজার হাজার সর্ফর ভিতর পেডেত, এই যে একটা নরমাল সর্ফ যেটার বিষ কম, এইরকম নরমাল বিষ কম অল একটা সর্ফের বিষ যদি পৃথিবীর কোনো প্রান্তে রাখা যায়, গোটা পৃথিবী ধ্বংস হয়ে যাবে। সুতি অলর ফেডত গলাইবো দে, খাইয়্যে দে, জামিল মাল। মাইনষত্তুন গলা চিবি চিবি খাইয়্যে দে। সুতি অলর কলব মরি যাইবো গই, ইমান মরি যাইবো গই, ইতারার হতা উনিলে মানুষর গোস্ত ছিঁড়ি যাইবো গই। ঠিক নে? সুতি অলে মাইনষত্তুন টিঁয়া আদায় গরিবো তো মুহূর্ত চোখ উল্টাই ফেলাইবো। দিতে মিডা লালচি হতা কই, দি টিঁয়ারে শুধু বাজাইত তাইলে অইবো। উন কলব মরি যাইবো গই, সুতির হতা উনিলে মানুষর গোস্ত ছিঁড়ি যাইবো গই, ফান ফান লাইবো। কিয়া বুঝিবা দে ইতার ইমান গেইয়ে গই, ইতার কলবত্তুন ইসলাম গেইয়ে গই, ইতার এক্কান জাগা অবধারিত, ইয়ান অইলদে জাহান্নাম। ঠিক না? ফাতল গরি হনো গোস্সা অইয়ো ফাল্লা। ওবা মাজননী অল, তোঁয়ারা লাইন ইবাত আছো আঁই জানি। ও প্রজেক্টর ইবে। ইবে না? হা হা, ও মাজননী অল, ফেট ইবে এত অইবো দে। এত্তে ফুয়া 28 টুয়া ন, এব্বে 200-400 তো ঢুকে লাইবো। হনো তুঁই এনে ফুল, গোস্সা অইতে লাগে ফাল্লা। সুদ ন খাইয়ো, বেশি ক্ষতি। আহাল্লাল্লাহু বাইয়া ওয়া হাররামার রিবা। আল্লাহ ব্যবসারে হালাল গইর্গে, সুদরে হারাম গইর্গে। আকালার রিবা, যে ব্যক্তি সুদ খাইয়ে, লানা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুল তারে লানত গইর্গে। তাই শুধু বেইজ্জত অইবো দে, বেইজ্জত আগে দুনিয়াত অইবো, তারপরে কবরত। বুঝাইত ফারগি নি? হ্যাঁ। ইয়াল্লাই সুদ কমাই ফেলো। হারে কি কইয়ুম, সর্বশরীর ব্যথা, ওষুধ দিবো কোথা? এহন বেগ্গুনে তো ফেঁসাই গেইয়ে গই। এহন শুধু অপেক্ষা ফিডাত বাকি এরি। ঠিক নে? ঠিক অইলে অপেক্ষা গরো। তইলে আইয়ুম। খাজা গরিবে নওয়াজ। 14 বছর বয়স চলের। হ বছর? বাড়ি হডে? সাজিস্তান কান্দাহানত। খাজা গরিবে নওয়াজ। ইয়ান হডে? ইয়ান ইরানর লই বাজাইন্যে। মোটামুটি ইরানত এক্কান বর্ডার এলাকাত। বুঝাইত ফারগি নি? হ্যাঁ। 14 বছর বয়স চলের। গরিবে নওয়াজ কিল্লাই হঅ? ইবা হনো গরিব আছিল দে ন, হনো খরাত খুইজ্জো দে ন। ইবা গরিবে নওয়াজ মানে ইবা গরিবর দরদি আছিল দে। বড় গরি হঅ না। এইল্লা এক একজনর নাম ফাড়ি ন যাই না। কেউ আঁরার একজনে ডাকে দে মানবতা নাসির। মানে ইবা যারে দেখে তারে চা খাবায়। ন বুঝো, হইজ্জা বাজিলে ঝাম মারি তে আগে ফরে। ইয়াল্লাই নামের এক্কান লকা ফাই গেইয়ে গই দে মানবতা নাসির। ন বুঝো। আর এক জাগাত যাই দেইলাম দে, মাস্টর আইয়ের, মাস্টর আইয়ের, মাস্টর আইয়ের। আঁই বুঝি দে হনো ইস্কুল কলেজত ফরা দেরি। দেই দে না হরে সুরে মাস্টর ঢুইক্কে ন লার। আঁই হই দে, একজনরে ফুছার লইদ্দে, ইবারে মাস্টর কা ডাকে? হদ্দে মাইনষে হতা হইলে এডে ইতার হল্লা গলাই দে ইয়ানল্লাই। ইয়াল্লাই গোডা গেরামত ইতার এক নামে ফরিচয়। মাস্টর আইয়ের। হাতিক্কা মানুষ অল-জল অই যাইবো তারে দেইলে। আচ্ছা, আইয়ন, মূল বিষয়ত আইয়ন, খাজা গরিবে, আঁই বিষয়ত অদর থাইক্কুম, এক্কান আগাছা তাইলে আঁরি ফেলাইয়ুম দেরি। এহন সাজিস্তান কান্দাহানত খাজা গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা আনহু, বয়স হ বছর হই? খাজা গরিবে নওয়াজর আব্বাজান হযরত গিয়াসউদ্দিন রহমতুল্লাহ আলাইহির দুইটা আপেল আঙ্গুরের বাগান ছিল। খাজা গরিবে নওয়াজর বাফেত্তে হোয়ান হইলাম দে? দুইটা আপেল আঙ্গুরের বাগান। তা আপেল আঙ্গুরের বাগান যাত্তে দুইয়ান বাগান আছে, ইন গরিব নে? ফইসাওয়ালা। তই বাফে কি তো ধরি ধরি, এরে আতত ধরি ধরি, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে লই যাইতো। বড় গরি হঅ না। সালাতুন ইয়া। সালাতুন ইয়া ইবা লই ফজর অইতে কি হইজ্জা চইল্লে না? তেব্বে ন মাতিবো অইলে দে। সালাতুন ইয়া। ইয়ান চশমা হুজুরর নি চাচা, ইবান কার? ও সাহেব হুজুর, ইয়ান কার? সালাতুন ইয়া। ইয়ান চশমা কার ফেলাই গেল গই? আর আমার দেখি দিয়ে না তো ন দেখির। আইনে, ওই আয়। ধর লই যা। ইয়ান দেখতাম আছিলাম, ইয়ান দেখাই ফেলি। আচ্ছা, ওই আঁই ভিতরে ঢুকি যাই না আস্তে আস্তে। হ্যাঁ, যত ঢুইক্কুম আশা গরি এত লস বার অইবো। হ্যাঁ, অপেক্ষা গরো। এগুন এক্কান ঘটনারে গুছাই গাছাই দলা বান্দিয়েরে অদত জাগা ফইয্যন্ত ফোঁছাই দঅন, বউত কিছুর দরকার। খেয়াল গরন। তইলে বাফের দিনে দুইয়ান আপেল আঙ্গুরর বাগান। ফোয়ারে লই যার। খাজা গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা আনহুকে বাগানে নিয়ে যাচ্ছেন। নিয়ে যাওয়ার পরে আওলাদে রসুল ন না? একটু জোরে বলেন না। এক্কান সড়াই আছিল, সড়াই তো চিনো? এডে বিছাইয়েরে উগ্গা বালতি আছিল, উগ্গা কুয়া আছিল, ফানির কূপ। ফানি তুলি বাপ ফুত দুনুয়া উজু বানাইয়েরে সড়াইর মইধ্যে কি গইত্তো? নামাজ ফইত্তো। এত্তে তো এত উন্নত ন মন। এহন উন্নত অই গিয়ে। সাড়াই। এহন কিন্তু মসজিদ সাড়াই গিয়ে গই। এহন অইয়ে দে, না টাইল ন, শীতত কি দে দে? কার্পেট। এত্তে সড়াই আছিল, মসজিদত সড়াই দিতো। ঠিক নে? এহন কিন্তু আঁরারেও বদলাই ফেলাইয়ে। প্লাস্টিক। অয় না? এডে ফুল দিয়ে দিবো কি? ইয়ান কি? ইবে কি? এ প্লাস্টিক কোম্পানি কি ফাইয়ে আঁই ন বুঝির। শুধু আগুনর লই চুক্তি গরিত ন ফারে দে, নইলে মেজ্জাইন্না ডেগও বানাই ফেলাইতো। যে অবস্থা শুরু অইয়ে প্লাস্টিকর। শুধু আগুনর লই চুক্তিগান ক্লিয়ার ন অইল দে, ডেক্কন বানানো অইল দে। নইলে প্রায় কি অই গিয়ে গই? ও, প্লাস্টিক অই গিয়ে গই। অয়। আর হদিন বাদে মা বইনরে আড্ডালাই এনে মাইত্তো ন দে দে, প্লাস্টিক মারি লই আইবো দে। ইতারারেও মারিবো। হাছাই। আচ্ছা, মূল বিষয়ত আইয়ো নাই। এ সড়াইত্তুন গেই গই দে প্লাস্টিকত। আজান নামাজ ফরের। বাড়িত আইয়ের। খাজা গরিবে নওয়াজ, ইবারে হদ্দে শাহাদাত আঙ্গুল। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আঙ্গুল ধইরগে। ইবাল্লা এক্কান লক আছে দে ডাইরেক্ট কলবর লই সম্পর্ক। বাফে ফুতরে হদ্দে, খাজা গরিবে নওয়াজ রদিয়াল্লাহুরে হদ্দে, ফুত, তোর বয়স চলেদ্দে 14 বছর, আঁর বয়স চলেদ্দে মতান্তরে 90 বছর। হনে হদ্দে? আঁত্তু তো ফুত মাইয়্যাও নাই আর ফুয়াও নাই, যা যেদ্দুর হইর। হঠাৎ গরি যুদি অ ফুত আঁই যুদি মরি যাই গই দে অয়, এ বাগান দুইয়ান লইয়েরে তোঁয়ার মা ঘরত আছে, উম্মুল ওয়ারা, ইবারে লইয়েরে তুঁই কি থাকিত ফারিবা না? বড় গরি হন। ইঙ্গিত্তান কঠিন ন? নিশ্চয়ই কিছু না কিছু সিগন্যাল দেত্তো। বাফে কিছু না কিছু। বাগান দুনুয়ান লই, তোঁয়ার মারে লই তুঁই থাকিত ফারিবা, চলিত ফারিবা না? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ভালোভাবে বাপের চেহারার দিকে তাকাইলেন। আব্বাজান, এগুলো আপনি কি বলতেছেন? অ ফুত, মানুষ তো চিরস্থায়ী ন। কুল্লু নাফসিন যায়েকাতুল। মানুষ তো ফাইলে গিয়ে গই। এক্কান এক্কানা খালি জাগান ফিল আপ গরি দিলে আল্লাহ গমত দে। এক্কান এক্কানা চাবি যঅ না ভাই। আইয়ো না, আইয়ো না, ইজ্জত গরো না। 20-40 জন মানুষ ফিছদি বইত ফাইল্লে অত্তো। ইক্কিনি ইক্কিনি চাবি যঅ না। সালা দুনিয়া। ওডা হানত ন বাজের উগ্গা সন, আঁর মিক্কে গুরা শুনা, তোরা মনিটর ন দস কা? সালা দুনিয়া। بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ، صلاۃ یا۔ زندگی ایک راہ کگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا۔ زندگی ایک راہ کگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و لطاقت، چھوڑ کر اپنی اونچی حویلی، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ صلاۃ یا۔ আল্লাহ আমাদেরকে কবুল করুক। বাফর লগে ইয়া বাগানত আইয়েদে না বাড়িত যাদ্দে? তইলে ইঙ্গিত এক্কান দের। বুঝিত ফাইরগি? আব্বাজান, অনে ইয়ান কিল্লাই হইলেন দে হতা ইয়ান? হবুন মানুষ চিরস্থায়ী ন। বাড়িত ঘরত গলইতে গলইতে বাফর গজর উডিল, মানি অসুখ অই গেল গই। মানি ঘরতেই ফরি গিয়ে দে, আর বাআরে বার অইবার সময় ন অয়, বউ ফোয়ারে ডাকি বিদায় লই ফেলাইয়ে, ইন্না লিল্লাহি। গেইয়ে গই। খাজা গরিবে নওয়াজ চোগে ফন ন দেখের। বাফে তো হতা হই হই দাগা দি ফেলিল। কথা বলে বলে বাপ তো দাগা দিয়ে চলে গেল। ফোয়া যেগুন বাআরে মাতের, এক্কানা গরি তারারে দূরে সরাই দও। উগ্গা ভাইয়রে অনুরোধ গরি, যাও। আঁই ওয়াজ শুরু গরি তো, ভিতরে ঢুকি গেলে গভীর অই যাইবো গই। চোগর ফানি ছাড়ি দিল খাজা গরিবে নওয়াজ। বাপকে দাফন কাফন করলেন। চিন্দাত ফইল্লো, মারে ধইল্লো বেড়াই। মা, এ কি অবস্থা হয়ে গেল? বাপ কেন হতা হই হই এভাবে চলে গেল? এহন আঁই কি দিত ফারির? স্বামী যেত্তে মারা গেইয়ে গই, বিবিও আর্ধাইন্না অই ন যা না? এই যে হঅ না। মায়ও জোয়াব দে দে, ফুত, মানুষ তো আর আজীবন থাইকতো ন। আল্লায় আঁরে হঁত্তে টান দে হইত ফাইত্তাম ন। খাজা গরিবে নওয়াজ চোগর ফানি ছাড়ি দিল। ও মা, এই হতা ন হইয়ো, আঁই বরদাশ গরিত ন ফারিগুম, মারা যাব। দে 5 মাস 16 দিন, বাপ মারা যঅনর 5 মাস, মোটামুটি 6 মাস। 6 মাসর মইধ্যে মার অসুখ বাড়ি গেল গই। এই 6 মাসর মইধ্যে মাও দুনিয়ার থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘরও খালি, বাগানও খালি। খাজা গরিবে নওয়াজ চোগে ফন ন দেখের, ঘরত আইলে হাঁদের, বাগানত গেলে হাঁদের, ঘরত দেখের, মার জিনিস দেখের, বাফর কাফর দেখের, মার কাফর চুফর দেখের, ইন্দি ইয়ান দেখের, বাগানত গেলে স্মৃতির কথা। হর চোখের পানি, বাবা কিভাবে চলে গেলে, ওরে মা, কিভাবে এই দুনিয়া ছেড়ে চলে গেলে? আমি কাকে নিয়ে এই জাগার মধ্যে থাকবো? বাগানে গেলে বাপের কথা মনে পড়ে, ঘরে আসলে মা বাপের কথা মনে পড়ে। খাজা গরিবে নওয়াজ এই রে কান্দার রল। কাঁদতে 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 খাজা গরিবে নওয়াজ বলে, না, এভাবে কাঁদতে কাঁদতে জীবন চলে যাবে। আমি বাড়িতেও থাকবো না, বাগানেও থাকবো না, আমি এই শহর ছেড়ে অন্য কোথাও চলে যাব। উচ্চস্বরে বলুন সুবহানাল্লাহ। মা বাপ বড় ডঁর জিনিস। সাত গেইয়ে গই। আমার দয়াল নবী বলতেছেন, মা বাপ বড় নিয়ামত। হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেশত, মা বাপ দোজখ। ইজ্জত করলে জান্নাত পাবেন, বেইজ্জত করলে জাহান্নাম। আন নাজরু ইলা ওয়াজহিল ওয়ালিদাইন। কুনু ছেলে যদি মহব্বতর নজরে একবার মা বাপের চেহারা দেখে, কবুল হয়েছে, এরকম একটা হজের সওয়াব আল্লাহ তাকে দিয়ে দিবে। ওরে মা, শীতের দিনে গোটা দুনিয়া ঘুমাই পড়লো, কিন্তু মার তো ঘুম নাই। ছেলে প্রস্রাব করে দিছে, অথচ ফানিত আত বাজাইন ন ফারের, হনহনাদ্দে, টনটনাদ্দে। মায়ে হদ্দে, অবুক, আঁর ফোয়াত্তে ঠান্ডা লাই যাইত ফারে, ঠান্ডা লাইত ফারে হদ্দে, তে তার প্যাম্পার নাই, গাঁতি। আইনে? ইয়ান খুলি ফেলাই দি, গরম ফানি দি এক্কানা গরি মুছাইয়েরে, গরম দিয়েরে, গরম কাফর চুফর দি ফোয়ারে বেড়াইয়েরে, এই ছোডত্তুন, ফিন্নিত্তুন, একদিন্নে জিরু বাইচ্চাত্তুন, আজিয়া 12-14 বছর, 18 বছর, 22 বছর, 25 বছর গরি, অ ভাই, তোঁয়ারে বানাই দিল দে, তোঁয়ার মাউয়া বাপ্পুয়া ন হাইয়েরে, ন হাইয়েরে, কেঁডা বাছি মাছুন গিলি গিলিয়েরে, ঠেলি ঠেলি ন হাইলে গোস্সা অই যাইতো দে, 2 দিন হানা ন হাইলে মায়ে চোগর ফানি ফেলাইতো দে মা। বাফেত্তে রাইতত ঘুম ন আইয়ে দে, ফোয়ার গজর উইট্টে দে, আজিয়া 25 বছর গরি বানাই দিয়ে দে, টিঁয়া হাইবার টাইমত ফোয়ায়ে টিঁয়া হামাইয়েরে মা বাফরে এক্কানা শান্তি দিবে দে, এই টাইমর মইধ্যে ফোয়ারে যেত্তে বিয়া গরাই দিলো, এদ্দুরত ছুড়িয়েরে গেইয়ো গই, তই মা বাফর রেজালত কিছু ফাইয়্যে না? এক্কান বড় গরি হঅ না। এই গুরাত্তুন জিরুত্তুন হিরু বানাই দিয়ে। তুঁই তো এনে ফডর গরি বড় অই গেইয়ো মনে গরিবো, মা বাফ ফরি গেইয়ো গই। ভাইঅল, মুরুব্বিঅল, খবরদার, তুঁই যেভাবে তোঁয়ার মা বাফর লই গরিবা, ঠিক তেভাবে তোঁয়ার ফোয়াছাও তোমার সাথে সেই অবস্থা করবে, ঠিক কি না? ইয়ান অইলদে দলিল। কান্দের খাজা গরিবে নওয়াজ বাগানত গেইয়্যে, চাডাই বিছাইল, বাফে নামাজ ফত্তো যান ইন্দি নামাজ ফরের। নামাজর ফর আত তুলি দিল। দোয়া গরেদ্দে ভিন্ন। আল্লাহ, মওত খুজন মানা। খাজা গরিবে নওয়াজ, 14 বছর অইলে বুদ্ধি অইয়্যে তো। 14, 14.5 বছর অইলে কি অইয়্যে? ও আল্লাহ, মৃত্যু খুজো মানা হন শরীয়তর? আল্লাহ, আঁরে মওত কা ন গরর, এউন শরীয়তর কি? মানা। আল্লাহ, ঘরত মাও নাই, বাফও নাই, বাগানত বাফ নাই, এডে আঁত্তে কিছু ভালা ন লার। খাজা গরিবে নওয়াজ হদ্দে, ও খোদা, আঁই এহন হডে যাইয়ুম ইয়ান হঅ। আঁই শান্তি ফাইয়ুম দে এইল্লা উগ্গুয়া মানুষ আঁরে জোগাড় গরি দঅ, আর নইলে তোঁয়াত্তে গম লাইলে আঁরে লই যঅ গই, আঁই মওত ন খুজির। বড় গরি হঅন। আঁই মৃত্যু ন খুজির, তোঁয়াত্তে গম লাইলে আঁরে, আর নইলে এন উগ্গুয়া বন্ধু আঁর হাছে আনি দঅ, যা আঁর মা এবং বাফর অফুন্ন ইয়ান কি গরিবো? ফুরন গরিবো, বড় গরি হঅন। দোয়া মজবুত ন অইয়্যে। আর আওলাদে রসুলর জবানে পাকে হইয়্যে তো, এডে ভেজাল নাই তো। আমিন। দোয়া গরি ফেলি। দোয়া গরি আঙ্গুর বাগানত কিছুক্ষণ সময় হাঁটতেছেন। হাঁটার পরে মানুষজন কেউ নাই। বাগানর গেইট বরাবর গেইয়্যে। বাগানর এক্কান কি দিয়্যে? ইন্দি রাস্তা ইবে। গেইট বরাবর যাইয়েরে হতন গেইট ধরি থিয়াই লইল। বউত দূরে গরিত্তুন মানুষ উগ্গুয়া আইয়্যের। সুবহানাল্লাহ। বউত দূরে গরিত্তুন মানুষ উগ্গুয়া। কাফর চুফরর এত ঢং ঢাং নাই। চেহারান একবারে লাইটর নান জ্বলের। এক্কানা আঁই ন হইলেও হই ফেলাই ন ফারো না? বড় গরি হঅ না। লাইটর নান জ্বলের। তিবেত্তে মনে মনে খাজা গরিবে নওয়াজে হদ্দে, এডে তো কেউ নাই, হতা হইন্যা কিয়রে ন ফাই। ইবে যেই অইবো অউক গই, আঁর ইন্দি আইলে ইবারে আঁই থামাইয়ুম। হঅ না। থামাইয়েরে বাগানত গলাই এক চারা দুই চারা আঙ্গুর হাবাইত নি চাই। বড় গরি হঅন। ইবা আইস্তে আইস্তে ইন্দি হাছাইয়্যে। সালাম দিল। ইবা সালাম দিয়্যে, খাজা গরিবে নওয়াজও কি দিয়্যে? সালাম দিয়্যে। মুসলমানর এক্কান বড় ওসিয়ত নসিহত অইলদে সর্বপ্রথম আউয়ালু সালাম বাদাল কালাম। আগে কি? ঠিক নে? ঠিক কইলে কিন্তু ফরি গেইয়ো। সালাম নাই। ছোড ছোড ফোয়ালরে শিখাই দে দে, তোর বারে টাটা কঅ। টাটা মানি তোরে যেন আর জিন্দেগিত ন দেই মতো। বুলো না। কি ইয়ান কি তসবি শিখাইলি দে না? টাটা, টাটা মানি তুই বিদায়, ইবার ফেরত ন আইয়ো। এইসব। টাটা মানি কি দন? বিদায় দঅন, মানি যঅগই। আর আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, তোঁয়ার উদ্দি আল্লাহর রহমত বর্ষিত অক, ইবা উত্তরে দিবো দে ওয়া আলাইকুমুস সালাম, যেইল্লা আঁর উদ্দি বর্ষিত অক, ইভাবে তোঁয়ার উদ্দিও বর্ষিত অক। ইসলাম হত সুন্দর সিস্টেম দিয়ে। আর আঁরা এগুনরে তেইল্লা ছড়া বানাই ফেলাই। এব্বারে ছেদের বেদের গরি ফেলাই অ ভাই। প্রায় এহন ইংলিশ আই গেইয়ে গই। গুরা গুরা ফোয়াল শহরে বাজারে good morning, good bye, good bye, ইক্কে উইক্কে, গুড নাইট। অয়নে? একজনত্তুন একজনে লাতিয়ে বিদায় লদ্দে, গুড নাইট। হঅ না? কি লইলদে? গুড নাইট মানি তোর রাইত্তান শুভ অক, ইয়ান হই দে রে। উগ্গা সালাম ন দে, গুড নাইট হই দে। ভালা অক। তেইলে এক জমিদাররে বলে গুড নাইট হই ফোয়াছায় বিদায় লই বাফরে দিয়েরে গুড নাইট হই আর যার যার ঘরত বউ লই লই গেইয়ে গই। ডাকাইত দুই তিন্না গল্লই, তাত্তে বলে চাবি বলে বেগ্গুন তো বাফর আতত। ইতারে হদ্দে চাবি দে, আলমারি দে, জিনিসপাতি খুলিয়েরে লই যাই গই। ইতে হদ্দে ফরান দিয়ুম, তো চাবি দিতাম ন। হদ্দে ফরান যেত্তে দিবি, হদ্দে দে, তোরে মারি ফেলান মান সোজা অইবো, কিন্তু হদ্দে আগে জুমলাই ফিডি লই। মারনত্তুন ফিডন আফজল বেশ অইয়ে। মারি ফেলাইলে হদ্দে ঠগস গরি মরি যাবি। যে যেদ্দুর ফাইরগে শুধু আগাত্তুন গোড়া উঁড়িয়ে দে ভাই। উঁড়িয়েরে চাবিও লইয়ে, টিঁয়া ফইসা লইয়েরে গেইয়ে গই, তারে লাম্বা গরি দি ফালঙত ফরাই রাইক্কে। তো ইতারা হদ্দে গুড নাইট। হঅ না? ইতারা হই গেল গই দে কি? Good night. ইয়া ইবার গুড অইয়ে না? ইবার আত ঠেং বেক দলা অইয়ে ভাই। এডে আর কি গুড? কেন ফতোয়া ভাই, গুড নাইট হইয়েরে গেইয়ে গই। অথচ শিখাইতো হইয়ে দে ঘুম যাইবার সমত আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া, কারণ মৃত্যু ঘুম ইয়ান মওতর ভাই। এই যে হঅ মওতর, বিয়াল্লান নবী হদ্দে, আই উম্মত অল, ঘুম যাইবার সমত যা ফরা ফরে কলমা, কালাম, দোয়া, কলমা যা ফরা ফরে ফরি ফেলাইয়ো, কারণ তোঁয়ার লাই সকাল ইবা ন অইত ফারে। ঠিক না? উইবারে তো গুড নাইট হই বিদায় ডাকাইত অলে দিয়ে, ফোয়া অলে দি ফেলাইয়ে। ফজরত আই আই এক একজনে হদ্দে ওডা দিনের 10টা 11টা বাজের, আঁর বাফে ন উডের কা, বউ অল, ফোয়া অল, বেগ্গুন আইয়েরে দেখে দে বাফের চোখ বাঁধাইন্না নাই, মেলাইন্না আছে। তই ফোয়ায়ে বাফের চেহারা উজু চাই লইয়ে, ফুতর বউ চেহারা উজু চাই, হদ্দে আঁর বাফের চেহারা আজিয়া ফুলা ফুলা মিক্কা লার, মনে হদ্দে মন খুশি লার ফাল্লা। বাফের চেহারা খুলা লার। তই বউয়ে হদ্দে তুঁই হইবা না আঁই হইয়ুম, জামাইরে ফুছার লদ্দে, হদ্দে কি হতি, হদ্দে গুড মর্নিং। কেন লার হঅ না ভাই, ইবার রাইতভর গুড অইয়ে না? ইবার যে হাম চইল্যে ইবার উদ্দি আঁসর নসর গেইয়ে ভাই। এই গুডে গুডে আঁরারে শেষ গরি দিয়ে। অথচ উগ্গা দোয়া যে আঁর রসুলে শিখাই দিয়ে, আলহামদুলিল্লাহিল্লাযী আহইয়ানা বাদামা আমাতানা ওয়া ইলাইহিন নুশুর। আলহামদুলিল্লাহ, খোদা শুকরিয়া, আঁই মরাত্তুন দে জেঁতা গরি আবার যে আঁর লাই চোখ ফুডাইয়্যো, ইয়াত্তুন বড় নিয়ামত তো আর কিছু নাই, বড় গরি হঅ। তোরে এন্ডে গুড মর্নিং হইতে হইতে না? ইবা রাইত ইবা গুড অইলে না গুড অইবো। আর যুদি ইবা গুড ন অয়, ইবা তোঁয়ার লাই তো কিয়ামত অইবো। কারণ ইবা ফজর ইবা ন অইত ফারে। ঠিক না? আল্লাহ আমল গরিবার তৌফিক দঅক। ইয়ান বিচকান দি এক্কানা আগা সাঁড়ি ফেলিলাম দে। ওয়াজ অদত আছে। ওই মানুষ উগ্গোর লই দেখা অইয়ে না? খাজা গরিবে নওয়াজ রহমতুল্লাহ। খর সুর এত খোয়াইশা ন অইলো। আঁরার বুড়া বুড়ি অলে এক্কান হতা হয়, হদ্দে নেককার অইলে বদনে দেখা যায়। ঠিক না? খর সুরে ন, নেককার অইলে বদনে দেখা যায়, মানি চেহারায়ে। ইবা চেহারা সুরত দেখি খাজা গরিবে নওয়াজ হদ্দে না, অনে গামাইতা লাইগ্গন। চেহারার গাম ধরি গিয়ে দেগুন জিলজিলার, মানি জ্বলের। তুঁই মুসাফির মানুষ অইবা। এক্কান আঁর বাগানত বইয়্যো, মুসাফিরর ইজ্জত গরন রসুলর সুন্নত, তোঁয়ার উগ্গা আঙ্গুরর থবা বেড়া ফাইক্কে দেইল্যে, তোঁয়ারে হাবাই, বড় গরি হন। ইতিহাসর মইধ্যে ইবার নাম তোয়াই লই, ইবা একজন আল্লাহর জগৎ বিখ্যাত অলি, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। যিবা আইস্যে ইবা, ইবার নাম ইব্রাহিম, সৈয়দ ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। বড় গরি হন। তইলে লাইন আইস্যে, দোয়া উগ্গা ন গরগিল নে? এই যে কও না, রেজাল আইস্যে তো কিছু। ছড়াইত বোয়াইয়্যে ইবারে। আঙ্কুরর থাবা হইবা ফাইক্কে তুন উগ্গা ছিঁড়ি লই দুই ডাইয়েরে ইবার সামনে দিয়ে। ওবা হ। তুঁই এক উগ্গা উগ্গা হঅনত থাকো নি, আঁই খাজা গরিবে নওয়াজ, আঁর মনর হতা উন অনরে বুঝানত থাকি। মানে আঁর মা দুনিয়াত্তুন গেইয়্যে গই, আঁর বাপ দুনিয়াত্তুন গেইয়্যে গই, আঁই একলা, এহন আঁই কেন গরিগুম, এগুন বুঝার দেরি। সময়ে ভিতরর হতা যুদি বুঝাই ফেলা, এক্কান হালকা অই যায়। এইসব হন নি? কি হালকা দে? ইয়া, অদে যুদি দিশা মতি উগ্গা মানুষরে যুদি বুঝাইয়ো দে, কদে তুই ন মরি তাই গেলি দে কিল্লে? ইয়া হালকা অইল দে না? ইতারে বুঝাইয়েরে কদে তুই আইজো তাই গেলি দে কিল্লে ন মরি? এইল্লা বউত ভাইগ্যইত্যা মানুষ আছে তো। তাইলে ইতাত্তুন ফরামর্শ লও না। কি গরা যা? মুসিবত। আইয়ুন। ইবারে হার না, উগ্গা উগ্গা হার। ছিঁড়ি ছিঁড়ি হার। উইবা মনর হতা যা হন আছে, একবারে বেশ হতা হই ফেলাইয়্যে। উইবায়ও ন মাতের দে। ইবা হদ্দে, বাবা, তোঁয়ার বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। আল্লাহ এইল্লা আদবওয়ালা ফোয়া কেনে বানাইল? আল্লাহ তোঁয়ার হায়াত দোক, বরকত দোক, দোয়া গরির। আর আঁই ফইর মানুষ, দেশে দেশে ঘুরি, এত মহব্বত গরি ফেলাইলে, এত কিছু হাবাই ফেলাইলে, এত কিছু উনাই ফেলাইলে, আঁই যে তোঁয়ারে কিছু দিয়ুম, এইল্লা তো আঁত্তে কিচ্ছু। তবুও তইলে উগ্গা যে এত্তে হাঁদত আছে, এক্কান আত গলাই চাইয়া না। বড় গরি। আর এক্কানা বড় গরি হঅ না। আহা। আত গলাইয়্যে। রুটি। হঅ না। হনে দিয়ে দেরি, শুকনা। রুটি দেরি অইলে দর অই যায়গই তো। চার দোয়ানত গরম গরম খাইতে অইলে ভালা লাগে না, দেরি অইলে ইবারে জিলবায় ট্রান্সফার দি ফেলা। হদে ওডা আর গল। হনো ভুলর ফাল্লা। আর বানার দে এডে বদলাই ফেলার। এডে আর উইবারে হঁত্তে দিয়ে ইয়ান দর ন অই যাইবো। উইবা হদ্দে আঁরে হনে রুটি এক্কান দিয়ে, আঁই আদ্দান খাইলাম, আর আদ্দান আঁর মনে চাদ্দে আদ্দান নান। তুঁই খাজা মইনুদ্দিনরে কিত্তাম দিবার লাই। খাজা গরিবে নওয়াজ হদ্দে, ইবারে খাবাইলাম দে বাসা আঙ্কুরর থুয়া। ইবা আঁর লাই লোয়া ইয়ান ফাইল দে। মনে মনে ভাবের দে। উইবারে ন হর। ধর রুটিগান ল। উইবা আদব গরি লইয়্যে। হ, হাইয়ুম। ইবা হদ্দে না। আঁই বাগানত্তুন বার অইলে ইয়ান তুঁই ফেলাইও দিত ফারো। তইলে ইয়ান রুটি ন, এডে কিছু আছে। বড় গরি হঅ। ইয়ানরে হদ্দে অলি আল্লার বেলায়ত। আল্লার অলি অলে এক্কানা হাইয়েরে কিয়রে দি ফেলাইলে, ইয়ান আর ছাড়া ন গরিবো, ইয়ান এদ্দুরত গলাই লই ফেলাইয়্যো। বড় গরি হন সুবহানাল্লাহ। এইল্লা হযরত কেবলা গাউসুল আজম মাইজভান্ডারী খানাত বইস্যে দে, নজির শাহ। হ্যাঁ। নজির শাহ হদ্দে, বাজান, আঁরে এক্কান কিচ্ছু দঅ না। না, নজির শাহ ন হঅ। ইবার বাড়ির ডাগদির মানুষ ইবা, ফইজুল্লাহ মিয়াজি। ইবার লগে মিলাদত, ওয়াজত, দাওয়াতত যাইতো। হযরত কেবলার লগে, ফইজুল্লাহ মিয়াজি। ইবা বাঁআল আছিল। উইবা তো ভারতত্তুন double title pass, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী। তো ওই ফইজুল্লাহ মিয়াজির বাড়ি হাঁছে দেই, ইবারে ডাকি ডাকিয়েরে লই যাইতো, তে আছিল দে ফান্নস, ফান্নস, আঁরি খেলেরে। ইবা দি দি লই যাইতো। ফইজুল্লাহ মিয়াজিয়ে হদ্দে হযরত কেবলারে, হদ্দে, অ বাজান, অনর লগে দঅতত যাই, সঅতত যাই, মরাত যাই, অরাত যাই, জানাজাত যাই। তো হদ্দে যঅর দেরি, হযরত কেবলা হদ্দে যঅর দেরি। আইচ্ছা হদে আঁই অনে মারা গেলে, এহন অনর ঢাকত তো আঁরে কেউ থাইকতো দিতো ন। অনর মাজার উডি যাইবো গই, অনরে লই দুনিয়ায় নাচিবো। আঁরে ফয়জুল্লাহ মিয়াজিরে এত হবর লইতো ন। ইয়া তো একবারে ঢাকে ঢাকে, ফিছে ফিছে। ইয়া কেউ নাই, আঁই আছি দে না। এহন আঁর উফায়গান কি অইবো, ইয়ান এক্কানা হঅ না, বড় গরি হঅ। ফয়জুল্লাহ মিয়াজিরে হযরত কেবলা হদ্দে, তুই তো যমর ধরা ধরলি রে ওডো। তুই তো হতার ফাঁকদি তো লাইন লই ফেলাইয়স। ও, আঁর মাজার অই যাইবো, তুই হডে যাবি, তইলে চিন্তা, আঁর ইগল আলগাই আলগাই হামিয়ান লইয়স। তো হদ্দে, আজিয়া দুঁইরগে ভাত হাইতো বইলে তুই আবি দেরি, তুই হডে তাবি আর তাঁই বুঝাই দিয়ুম। বড় গরি। আইলে নিয়ামতর হতা হইদ্দে, সুবহানাল্লাহ ইবা ন আইয়েদ্দে না। আর এক্কানা বড় গরি হঅ না। কে ফিছের মানুষ এগুনত্তে কি আঁর নামের উদ্দি কি মামলার হস আছে না? বড় গরি হঅ, সুবহানাল্লাহ। হ্যাঁ। হতা ইয়ান হইয়ুম না, উইক্কে ফারি যাইয়ুম গই। উন বেগুন লস তো, উন বেগুন লস। হ্যাঁ। ফয়জুল্লাহ মিয়াজিরে দুঁইরগে ভাত হাদ্দে এঁডে বোয়াইয়ে। তো এনে ভাত হাদ্দে এঁডে ফল ফলা দিয়ে ন দিয়ে না। হত জনে হত কিছু আইন্যে। ফয়জুল্লাহ মিয়াজি বেরাব গরি বলে বই লইয়ে। বাসনও ন লর, হানাও ন লর, ইবার গাইবে। হযরত কেবলা হদ্দে, লসো না, হাসো না। হদ্দে আঁর মনে চাদ্দে আজিয়ে অনরা তাঁরে এক্কানা কিছু দঅ। আঁর মনে চাদ্দে অনরা তা আজিয়ে আঁরে কিছু দঅ। নজির শাহ এক কোনাত বলে বই লইয়ে। নজির শাহ হদ্দে ভাত হাইতো আঁরে ন ডাকের, আঁই কে উজি ফুরি যাইতাম। উন এক একবার খেলা তো। আঁই কে উজি ফুরি যাই। আমিরদন খালাসনর লঙ্গরখানাত, ইবা হদ্দে আঁরে ন ডাকের, আঁই কিল্লাই উজি ফুরি যাইয়ুম। যার যার তালত তেতে। বড় গরি হঅ। নজির শাহ এক কোনাত এলাইন্না দি বই লইয়ে। ইয়ানে এত্তে ছানি আছিল দে নারার। এইসে ঘর আছিল দে কি ছানি? নারার ছানি। তই ফয়জুল্লাহ মিয়াজি হদ্দে অনর আতে দিলে হাইয়ুম। হযরত কেবলা হদ্দে বানা ধরি গইজ্জে দে না, তোরা আঁর লগে। হানা বউত। এডে এব্বেরে এত তোর খেলা, সাগর খেলা আরে। উগ্গুয়া ধরিয়েরে, ওই ফয়জুল্লাহ মিয়াজিরে দিয়ে। ধর, ধর, ধর। তুই আঁর আতে লইবাল্লাই বউত তোর খোয়াইশ অইয়ে। তোর আতেরে অবসর দিয়স। ধর। খেলা ইবে ফয়জুল্লাহ মিয়াজি আতত লইয়ে। ইবে হদ্দে নাই ফত্তিন কি আলগাই দে আঁরে খেল। আজি হযরতে আঁরে কি দিয়ে দে? হাইচ্চে ইবা হাইয়েরে হনো। আঁর চোগে আঁই বউত জনরে দেইক্যি হযরত কেবলার লই আঁইট্টে চইলতে। হযরত কেবলা যারে আতে তুলি কিছু হাবাই দিয়ে, ইতার ঢাকত আই ন ফারিতে তে দা ফরি গিয়ে ফল অইয়েরে। এহন এই খেলা হাইয়েরে এহন আঁই হনো দলা বনি যাইর গই নি। বড় গরি হঅ। হযরত কেবলাত্তুন যে হাইয়ে, ইতেত্তে ঢাকত্তুন যান গই ফরগে। এহন আঁই তো, ইবে এহন আঁরে যাচিও ন দের, মহব্বতও ন দের। আঁই খুঁজি দেই দের দে। এহন খেলা তো লই কেন গরিবো? চিন্তা গরেন না? এসে হন নি? ফয়জুল্লাহ মিয়াজি চিন্তা গরের, নজির শাহ গা ছেঁচড়াই ছেঁচড়াই। এসে হন নি? ফয়জুল্লাহ মিয়াজির ঢাকত আইয়েরে হদ্দে, এত টেনশন গরা ন ফরে। খেলা ইবে লইয়েরে, খেলা লইয়েরে এত টেনশন ন গরে। এনে সুলি মত্তর খেলা তো ভাই, সডর গরি দিতে ফডর গরি জাগাত আই গিয়ে ভাই। অইন্য কিছু অইলে তার চাবা ফইত্তো। নজির শাহ হদ্দে এত সুযোগ লইবার টাইম নাই তো। বউত দিন অইতে লোক জগতলে চাইল অই দে। ইবা তুই লইয়েরে চিন্তাত ফরি গেইয়স, তোরে তোর দুয়ারা অইতো ন। ইবা আঁর দুয়ারা অইবো দে হাম। বড় গরি হ। এনে লই মত্ত সুলিয়েরে ভাই নজিসা গলাই দিয়ে বলে ফেডত। উবে সোলা ধরি বই লইয়ে। উবেরে সোলা উন ফেরত দিবিলে। তো ফয়জুল্লাহ মিয়াজি হদ্দে, ও বাজান, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী কেবলা কাবারা হদ্দে। খেলা দিলেন অনে, উইবেই গা সেঁসরাই সেঁসরাই আই মত্তর এক ফোঁডা যদি চাবাইতো, ডাইরেক্ট গলাই দিয়ে দে। চেহারা লাল অই গেইয়ে। কি অইয়ে? খেলা কেনে হাই ফেলাইলে নজিরে? এ ফানিত লাম, তোর বিচার অইবো, শাস্তি অইবো। একজনরে দিয়ে দে জিনিস কেনে আরেকজনর আমানত খিয়ানত গইল্লি? তোর বিচার অইবো, শাস্তি অইবো। নজির শাহ হদ্দে, যেই অইবো অউক গই, উন হযরতর জবানে হদ্দে। কি শাস্তি অইবো? হদ্দে ফইরত লাম। হযরত কেবলার ফইর ইবারে ফইর মনে ন গরিবো, ইবা বেলায়তর কান্ডারি। ইবার ভিতরে বহুত কিছুর সমাধান আছে, বহুত কিছু। এক কিছুর ন, বহুত কিছুর সমাধান ফইর ইবার ভিতরে আছে। ইবা হাকে গেফা। সুবহানাল্লাহ। ফইরত লাম। নজির শাহ হদ্দে লাইম্মুম দেরি। লামাই দিয়ে ফইরত এক গলা বরাবর যেদ্দুর ঠাঁই ফায়, এদ্দুরত হদ্দে এদ্দুর থাক। দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার। উইট্টো ন গর, লড়সড় গইত্তো। এনে মানুষ উগ্গা যদি 12, 14, 24 ঘন্টা থাকে, ইবার শরীল টরিল বিগড়ি ন যাইবো, সাদা অই ন যাইবো? কিন্তু ইবা হযরতে নামাই দে, কিয়ামত পর্যন্ত এদ্দুর লাই দিত ফারিবো দে। এক্কান বড় গরি হঅ না। ইয়ানরে হদ্দে অলি আল্লাহর বেলায়ত, وينصرون أولياءهم। ইয়ান অইলদে অলি আল্লাহর আরেক্কান বেলায়ত। বড় গরি হঅ। দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার, মানুষ দলে দলে আই আই চাই চাই যারগই, দলে দলে আই আই চাই চাই যারগই, নজির শাহ গরা চাইলে দূর হনো টেনশন নাই। ইবা হদ্দে আঁই লাম্বি না, আঁরে লামাই দে। মানুষ চাই চাই যারগই 7 দিন 7 রাইত। উগ্গা খেলার কপ্পারা। 7 দিন 7 রাইত। নজির শাহরে ফানিত লাইক্কে ফইর ইবা। আইজো তুলন বাজি নাই। আঁর হযরত কেবলার ইস্তিরি, আঁরার মাজান। ইবা ফাতল ফাতল গরি হঅর। আইজকাইল ফোয়াছা অলে হত ভুল ন গরের না। ফাত্তর অই এভাবে বই থাইলে অইবো না, দূর গরো না। ফোয়াছা হত ভুল গরে, 7 দিন 7 রাইত অই গিয়ে, এগু এক্কা দূর গরি যাইতো গিয়ে হঅ না। দূর গরি? আঁর হযরত কেবলা হদ্দে, তুঁই হইতে লাইগ্গো দে না, হদ্দে অয়। এই নজিরে, যা, তোরে যেন এই ভান্ডার শরীফত আঁই আর জীবনত ন দেখি মতো। বড় গরি হঅন। উঠ। উডি আইস্যে। শরীল তো শরীল, অদে অদে থাই গিয়ে। আইয়েরে ফয়জুল্লাহ মিয়াজিরে হদ্দে, তুঁই কেন আছো? হদ্দে, আঁই কেন আছি মানে, আঁই খাইলে আঁর অবস্থা এইল্লা অইতো দেরি। আঁই খাইলে। ইয়াল্লাই ভাইগ্য ভালা, আল্লাহ সারাইয়ে। আঁই খাইলে আঁই তো বউত চিন্তা গরি। তুঁই তো আঁত্তুন হারি খাইয়্যো দে ফইরত লামাইয়্যে, আর আঁই ডাইরেক্ট খাই ফেলাইলে হডে দুঁরাইতো। লেজ হল্লা তুয়াই ন ফাইতাম। বড় গরি হঅ। আরে খেলা। নজির শাহরে হদ্দে, যা গই, তোরে যেন আর ন দেখি। হদ্দে বাজান যাইয়ুম গই, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী হদ্দে না, আঁরে যাইবে গোল্লা হদ্দে অয়। হদ্দে যাইয়ুম যেত্তে, আইস্তো মানা গইত্তে লাইগ্গো, ইয়াল্লা যা দিয়া ফরে এক্কেবারে দি ফেলো না। ইয়াল্লা নজির শাহ এক্কেবারে লইয়েরে, এই গেইয়ে গই দে, আর ন আইয়্যে, হযরতত্তুন লইয়েরে গেইয়ে গই। হদ্দে আঁরে যেত্তে আইস্তো মানা গইত্তে লাইগ্গো, তইলে যা দঅ ফরে। এক্কবারে দি ফেলো। এক্কবারে ইবারে দিয়্যিল, এক্কবারে গরিব আলী শাহরে দিয়্যিল। গরিব আলী শাহরে দিয়্যিল। গরিব আলী শাহর আলসা অইতো আছিল বলে বিলত। তই 10শে মাঘ হজরতর ওরস, ভাইয়েরে হদে আঁর লাম ধরো, আঁই এক্কানা হজরতর দরবারত্তুন আই গই। এ হামচোর, হামচোর, হামচোর। হনে ডাকের দে? এই ওরসর নাম দি হাম চুরি গরিগেনে যার গইল্যে, যার গইল্যে, যার গইল্যে। গরিব আলী শাহ হদ্দে, আঁরে হামচোর ডাইল দে না ভাইয়ে। আঁই যাইদ্দে হজরতর দরবারত। এ যাইয়েরে বলে হজরত কেবলারে ধরিল দে। ও গাউসে ভান্ডারি, আঁর ভাইয়ে কেন আঁরে হামচোর ডাইক্যে? আঁই আর আইস্তাম ন। যা দিয়া ফরে এক্কবারে দি ফেলো, বড় গরি হ। ইয়াল্লাই গরিব আলী শাহরে হজরত কেবলা বেলায়ত দি ফেলাইল বিলি হদ্দে। যা, তোর তার আইন ফইত্তো ন, ঘুর গই, আঁর নামে জিকির গর গই। বড় গরি হন। কিন্তু আমির দন কালাসোনারে ঘুরাইয়্যে। হঠাৎ ন ছাড়ে। আমির দন কালাসোনারে নিয়ামত বেশি দি ফেলাইয়্যে। বেশি নিয়ামত দিয়্যে আমির দন কালাসোনারে। হজরত কেবলার আতর মইধ্যে আন্টি বেশি আছিল। হঅ না? এক এক একজনে দিয়্যিল। আবু সালেহ লাহুরি, তেঁর ফীর সাবে উগ্গুয়া কি দিয়্যিল? এক্কা বড় গরি হঅ না। এত্তে তার ফায়খানা ঘরত ন আছিল, কমোড ন আছিল। এত্তে ফায়খানা আছিল দে দূরে গাছ উগ্গুয়া গাড়ি তক্তা দুইয়ান দি, উঅরত্তুন যেন কিছু নাজিল অর ফান। এই সব। ঠিক না, না? এইল্যা বড় ফায়খানা তুরুজ ফরি যাইতো গই। এনে ডুব খাইতে তো এত অত্তর টাঙ্গি অই যাইতো। ঠিক না? তো ইয়ে ভান্ডার শরীফ হিসাবে বেয়াগ্গুনে যাতে এক কুয়ারে ঢালারে আরো বেঞ্জা অইয়্যে। এই সব। ভান্ডারি হিসাবে আরো বেঞ্জা অইয়্যে। হলে রে হলে। আন্টি যিবা ফীরে দিয়্যে, হজরতর আতত্তুন ইবা কেনে কেনে? এই, হঅ না, হঅ না। কেনে কেনে? হজরত কেবলা জীবনর উগ্গুয়া ফরীক্ষা দিল দে ইয়ান বেগ্গুনরে, যা খলিফা আছিল, যা ভক্ত আছিল এই টাইমত, বেগ্গুনরে ফরীক্ষা দিয়্যে। হদে আঁর আতে জোড়া মিলাইত ন ফারির, আঁর আসল আন্টি তুয়াই ন ফাইর। হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো? হিতে হঅ বাজান, হডে ফরক, ফারে ফরক, আঁরারে হঅ তুয়াই লই আই। বেয়াগ্গুন আই দলা অইয়্যে, হডে ফইল্লো, হডে ফইল্লো। বেয়াগ মানুষ যেত্তে মুরিদান খলিফা যেত্তে বেয়াগ্গুন দলা অইয়্যে, গাউসুল আজম মাইজভান্ডারি কেবলা কাবা হদ্দে, আঁর মনে অদ্দে ওই উন্দি ফায়খানার তুয়া উগ্গুয়া আছে দে, টাঙ্গি ইবাত ফরি গেইয়্যে ফাল্লা। বেয়াগ্গুন বলে ফাতল ফাতল ফিচ্ছন। ফরীক্ষা চঅ, অলি আল্লাহ। বেগ্গুন ফাতল ফাতল। কারণ এডে যে লাইনত যাইবি তে তো ডুব্বি মারা ফরিবো। এই হাম হনে গরিবো, বাইক্কা হাম। বেগ্গুন গেইয়্যে গই। আঁর আমির দন কালাসোনা লঙ্গরখানাত্তুন বার অইয়্যে। আঁর হজরত কেবলারে হদ্দে, আজি অনর চেহারা এক্কানা আঁধার মিক্কা লাগেদ্দে। হদ্দে আঁর আন্টি উগ্গুয়া তুয়াই ন ফাইর। আন্টি তুয়াই ন ফাইর মানে ফরি গেইয়্যে দে না, হদ্দে অয়। তনে বেলায়তর চোখওয়ালা হজরত কেবলা ন না? ইতারা অনরে প্রশ্ন গইল্যে গরি আঁই হইত ন ফারি, কিন্তু আঁই আমির দন কালাসোনা হইদ্দে অনে তো বেলায়তর চোখ, আন্টি হডে ফইরগে অনত্তে জানা আছে। উইতারারে হইল্যা মন্তব্য গরি হইয়্যো আঁই ন জানি, কিন্তু আঁরে হঅ, অনর বেলায়তর চোখ দি আন্টি ইবা হডে আছে, আঁই এত্তুন আনি দিয়ুম। একজন রাজি অইয়্যে দে। আঁর মনে অদ্দে আন্টি ইবা ওই অন্ডে ইয়ার মইধ্যে আতিক্কে কলবে কলব। তে আমির দন কালাসোনা হদ্দে, হজরতে হদ্দে না। গাউসুল আজম মাইজভান্ডারি হদ্দে না, এডে ফরিগিয়ে হদ্দে না, হদ্দে অয়। হজরতে হদ্দে না, হদ্দে অয়। হজরতে হদ্দে না, হদ্দে অয়। হদ্দে তইলে গলর গই। এই একজন আমির দন কালাসোনা। ইবা না জানে এডে ফায়খানা নাকি, এডে আত গলাইলে কি অইবো, হাজুর গাছত্তুন ফইল্লে নিচে কি অইবো, এহন তো চোখ বদলি গেইয়ে গই। আত গলাই দিল দে। এ ফইল্লার আতত, আন্টি আতত ধরি লই ফেলাইয়ে। তামিদ্দন খালাসনরে হযরত কেবলা ফুছার লদ্দে, তুই আত হডে গলাইয়স দে? কেন হডে গলাই? যেদ্দুর আল্লায় স্বর্ণর খজিনা হীরা মুক্তা বানাইয়্যে, আঁই এদ্দুর আত গলাই এদ্দুর চোগে দেক্কি। এদ্দুর চোগে দেক্কি। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি হদ্দে, ফুত, আঁই আতিক্কে গেল গই। তুঁই কি গরো? ধরো মিক্কে দেই ফেলাই দিত্তারো। কিন্তু ইয়ান তোঁয়াত্তে আঁর চোগর সামনে হা ফরিবো। খাজা গরিবে নওয়াজ হদ্দে, আর কি গরিগম? দিয়ো ভাই, এডে তো যুদ্ধ চলের ইয়ান লই। ধরো তো। ঠিক নে? এইল্লা এক্কান লল্লইস্যা কথা অনরারে গতবারও কইলাম। খেয়াল আছে না? ও দুলাভাই আর তালতো বইন। এই আলি নে? আইয়ো, ইয়ান বুঝো তইলে ইয়ান ন কই। সাহেব হতে কি আলে বিয়ে করিগুন না? তইলে খাবাই দিবি দেরি। আনে, ফাতল গরি আন না হদ। ইয়া বুঝো তাইয়েন না? আঁই কি বুঝাই দি? ওইয়ান। ওই নয়া জামাই গেইয়ে কইলাম দে। নয়া জামাই গেইয়ে এব্বার লান কাডা গোস্ত আইন্নি। তো ওই জামাই হিসাবে বউ এব্বারে ফেঁলা, আধা ফেঁলা দিয়ে দে, এডে ফইল্লে ফরি গেইয়ে দে, ফেঁরা কঅ দে এরি। এডে কি কঅ? তুই ইয়ান গালত গল্লাই এক্কানা সিদ্ধ হম অইয়্যে, ইয়ান গালত যুদ্ধ চলের। উইতে কঅদ্দে নয়া বউর বাড়িত আইস্যি, তুই তুয়াই তাই আঁরে ইয়ান ফাইস দে না দিবেল্লাই। বউয়ে কঅদ্দে চাই দি নে ফেঁলার আদ্দক ঢালি দি। তোঁয়াত্তুন গম ন লাইলে ফেলাই দঅ না। উইতে কঅদ্দে দূর গরো, ইন বউত যুদ্ধ গরগি। ফেলাই দেদ্দে এই টাইমত। আলী নে? শালি। আরে শালি। আঁর রসুলে কইয়্যে দে দুলাভাইয়ের শালি মালাকুল মউতত্তুনও ভয়ানক। ঠিক নে? তো মার্কেটত ঘুরো দে লইয়েরে। ইতারা হনো ফাতল গরি গোস্সা অর না? উন আঁই ছাড়া আর কেউ কইতো ন। ওই শালি, ও দুলাভাই, তুঁই আঁরে ফেলাইয়েরে হাই ফেলাইতে লাইগ্যো দে না? আরে বাপ রে বাপ। দুলাভাইয়ে কঅদ্দে লাইন তো আই গেইয়ে গই। যুদ্ধ যা গরা ফরে আঁই তো গরি ফেলাই। বউরে কঅদ্দে এক্কানা ন মাতি থাক, জিনিসানরে এক্কানা শুরু গরলে আর এক্কানা গোসল দি। ওই এডে যুদ্ধ চলি দিয়েন। শালি হাঁছে বরাবর আইস্যে, আর কঅদ্দে ধর, ফেঁলাত্তুন তুলি দিয়ে। উবে তো ইয়ান তো ভাই ডাইরেক্ট গলে গেইয়ে গই। কঅদ্দে দুলাভাই একবারে দিলা দে মাছ কইলজা কি লস গলে দেন লস। একবারে ফুরফুরাই গলে গেইয়ে গই। কঅদ্দে বইন ইয়ান লই হম যুদ্ধ ন গরি। তুই ডাইরেক্ট গলাই ফেলাই থাইকস দে। যা গরা ফরে বেগ্গুন আঁই গরি ছাড়গি দি। বুঝত আইস্যে না? এইসো। তাইলে এইল্লা ফাতল গরি খাবাই দিবে দেরি আর ডাকে ফাকে যেন নুয়াই মতো। আচ্ছা, মূল হতাত আইয়ুন, রুটি। রুটি ইয়ান খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি গালত দিয়ে, চাবাইয়েরে ফানি দিয়েরে শেষ পর্যায়ে ভিডিও ফেট মোবারকত দি ফেলাইয়্যে। আইয়ুনাত দেরি, উযকুরুল্লাহ, উযকুরুল্লাহ। প্রত্যেক পশমে জিকির শুরু অই গেইয়ে। বড় গরি হন। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না খালি হাতে, আদর পেলে তোমার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। তুমি বড় দয়াবান খাজা, আমরা যে সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না। তুমি বড় দয়াবান, আমরা যে। আজমির শরীফ বহু দূরে, যাব কেমন করে? আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান, আমরা যে। সালাতুন ইয়া। میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ ہو گیا۔ আইয়ুন, মূল কথা। হাইয়ে না? জিকির। তইলে ইয়ান লুটি ন আছিল। ইয়ান বেলায়তর ওষুধ। বেলায়তে। ওরা আঁরে ইবা কি খাবাই দিল? আঁরে ইবা কি খাবাই দিল বুলি কই। আছে না? এই যে কন নি? ইবা তো লারা মারি দি গেইয়ে গো। খাজা গরিবে নওয়াজত্তে বাগান ভালা ন লার, বাড়ি ভালা ন লার। ইবাত্তে শুধু চোগে দুঁরেদ্দে আল্লার অলি অলর দরবারত যাইবো গল্লাই। ইয়াল্লাই বেলায়তে যারে ফাই ফেলায়, অনে ঘরত বাঁধিলে আইতে ইত্তানো। এই যে কন নি? গৌসুল আজম মাইজভান্ডারি একদিন কদ্দে, এই আঁত্তু উগ্গো লইট্টা মাছর ফোঁচা গাট্টি আছে, হনে লবি ক। আঁত্তু উগ্গো লইট্টা মাছর ফোঁচা গাট্টি আছে, হনে লবি? ও শালা, কদ্দে ফোঁচাও কিল্লা লইবো? ফোঁচা গাট্টি দি কি গো? আমিরুদ্দিন কালাসোনা কদ্দে, বাজান ইবা আঁরে দিবে ল। ফোঁচা গাট্টি ইবে। ইয়াল্লাই গোডা দরবারত্তুন আমিরুদ্দিন কালাসোনার দরবারর মাইয়াফুয়া বেশি। এই যে কন নি? ঠিক নে? এডে অন্যান্য দরবারত্তুন আমিরুদ্দিন কালাসোনার দরবারত মাইয়াফুয়া বেশ ফাইবা। ওই গোসলর দিন চাইয়ো, 100 জনত 20 জন ফুরুষ ফাইলে 80 জন মাওরে ফাইবা। এই যে কন নি? অন যারা গেইয়ে তারা কইত ফারিবো দে। ঠিক নে? আবার বেলায়ত দিয়ে দে মাইয়াফুয়া অলরে আমিরুদ্দিন কালাসোনা। মরদফুয়ারে ন দে। বউত মাইয়াফুয়া অল। তুই ঘরত থামি থাইত্তো ন, লাইত থাইত্তো ন, বুধবার আইলে যাইবো গই দাইয়েরে। প্রয়োজনে জামাই ছাড়ি দিবো দে। এইল্লা বাঁধা দিলে তুই ন যাইস আমির ভান্ডার। হবি তোর সংসার আঁই গইত্তাম ন দে, যাইয়ুম গই। এহন দলিল, আঁই দলিল দিতে কই দে, কথার দলিল ল। যাইবো গই দে, হবি তোর আঁর লাগতো ন। আঁর চোগত আঁই আমিরুদ্দিন কালাসোনা দেখি, তোর ঢুকে মানুষ দরকার নাই। সোজা উত্তর। ঠিক নে? আচ্ছা, আইয়ো। জিকির শুরু অইয়ে না? বাড়িত গেইয়ে। বাড়ি ঘর অলাত অলরে দি ফেলাইয়ে। বাগান দুনুয়ান বেচি ফেলাইয়ে। বেচিয়েরে টেকা ফইসা বেগ্গুন থইলাত লইয়ে। ও, টেকা ফইসা বেগ্গুন করে থইলাত লইয়েরে সাড়াইগো বড়ি লইয়ে, বালতিও আতত লইয়ে। যে মাদ্রাসাত লেখাপড়া গইত্তো খাজা গরিবে নওয়াজ, মাদ্রাসা ইয়ানত যাইয়েরে হুজুর অল, ছাত্র অল বেগ্গুনরে ডাইক্কে। হুজুর, আঁই আজি এই মাদ্রাসা বাড়ি ঘর ছাড়ি যাইর গই, আঁর বাফর দুইয়ান ফলর বাগান আছিল, এগুন বেচি ফেলাই, এগুন সমস্ত টিয়াউন আঁই এই মাদ্রাসার ছাত্র অলর লাই দান গরি দি যাইর গই। বেগ্গুন দি ফেলাইয়ে। চাডাইগান এক হুজুররে দি ফেলাইল, বালতিগা এক হুজুররে দি ফেলাইল। গেইয়ে গই। হডে যাইবো নির্দিষ্ট হনো, এই যে হঅ না, ইবারে তো লড়াই দি। এক্কান কি? এই যে হঅ না, হঅ না। এক্কান লুটি। আমিরদান কালাসোনার হযরত কেবলা হদ্দে, ও আমিরে, তুঁই আমিরদান কালাসোনা যদি আর হদিন এডে মাইজভান্ডার থাই যাস গই, শেষ পর্যায়ে আঁই হযরত কেবলাত্তু ফইট্টা যাগই ফরিবো। তেরা আঁরা তুয়াই ফাইতো ন, তুয়াই ফাইতো ন। এইল্লা আঁর অন্তর ইয়ান জয় গরি দিয়ো। হযরত কেবলা আইজি তো হদ্দে, এক্কানা যাগই হদ্দে, যাগই, যাগই, যাগই। একদিন বিশ্ব অলি শাহেনশাহ জিয়াউল হক আমিরদান কালাসোনার দরবারত আইস্যে। লাল বিডত। আরে, হনো মিক্কা বলে কদম লাইন ন ফারদ্দে। হদ্দে আঁই হডে কদম লাইক্কুম? এডে তো আগাগোড়া বেগ্গুন নূরের তাজ, নূরের তাজ। বেক স্বর্ণ, হীরা জহুরা, আঁই হোন্দি কদম লাইক্কুম? বিশ্ব অলি শাহেনশাহ জিয়াউল হক হইল্লা গরি হদ্দে আঁর হযরত কেবলাত্তু লই আইস্যে হইতাম। ইয়াল্লাই যাইয়ো। আমিরদান কালাসোনার দরবার যাইয়ো। আঁই আজিও গেই বুধবারে। আঁই আজিও বুধবার তো আঁই আজিও গেই। কুলিয়েরে চাই আইস্যি। জিন্দে। শুই রইয়ে দে জিন্দে। স্বর্ণ বেগ্গুন হীরা মুক্তা জহুরা দি সাজাই রাইক্যে দে, সাজাই রাইক্যে দে, আল্লাহ সাজাই রাইক্যে দে। উন যাত্তে যাত্তে ফুয়া তো লাইগতো ন, বিশ্বাসও লাইগতো ন। উন যে ডুব মারি গিয়ে ইতে হইত ফারিবো দে। উন কে তার গুণ তে তো পয়সা লাইগতো ন। এডে উদ্দির কভার ইয়ান ন চাই, ইয়ান কভারত কিছু নাই। ইয়ান গিলাফ দি লাইক্যে দে। হমাই হমাই দিবি। আচ্ছা, ইয়ান তইলে ইবার হনো এহন দিক নাই। কি নাই? হন্দে যাইবো হনো দিক নাই। যারগই, যারগই। আহা। আস্তে আস্তে আই গেল দে রাশিয়া। ইরানত্তু? হঅ না। তইলে হন বেগে আইস্যে, হইল্লা গরি আইস্যে, খোদায় জানে। হডে আইস্যে দে? হযরতে সুলাইমান হাসনি রহমতুল্লাহ আলাইহি। যিবা বুহারী শরীফর একজন পণ্ডিত আছে। তিবা খাজা গরিবে নওয়াজ তো আওলাদে রসুল ইয়ান চিনিত তারগে। ইবা হদ্দে ফুত, তুঁই আইব ন ধইল্লে, দোষ ন ধইল্লে, তুঁয়ারে এহন আঁই লাহন নান সম্ভব? যুদি গম লাগে, বয়সও হম, অনে আঁর দরবার ইন্দি থাকিয়েরে এলম হাসিল গরিত ফারিবা। কোরআন হাদিসর এলম হাসিল। খাজা গরিবে নওয়াজ হদ্দে না, এলম লাইবো। দিন বুইজতে অইলে, নবী চিনতে অইলে, এলম লাইবো। ইয়াল্লাই গাউসে পাক নিজের আছে কসিদাত লেইক্কে দে, দারাস্তুল ইলমা হাত্তা সিরতু কুতুবান। আঁই এনে এনে কুতুব ন ফরি, এলম ফইত্তে ফইত্তে চোগর ফর্দাগুন খুলি গেইয়ে গই দে। এহন 2 বছর থাই গেইয়ে। কিতাব অলি আল্লাহ তো মুহূর্তত বেগ্গুন ভিতরে গলি যার গই। রিপ্লাই গরন ন ফরের, গলি যার গই। খাজা গরিবে নওয়াজে হুজুররে হদ্দে, ওস্তাদরে, হুজুর যা আছে লস লই, যা আছে লস, এক্কা ছুটি দি ফেলাইবেন না? ও ফুত, হডে যাইবে? হদ্দে ইয়ান হইত ফাইত্তাম না। হডে যাইয়ুম? হুজুরে হদ্দে তইলে আল্লাহর শরণত দোয়া। আস্তে আস্তে আই গেল গই দে নিশাপুর। কি নাম হইলা? নিশাপুর নামক এক্কান জাগাত। আইয়েরে গাছতলে বইস্যে। নিশাপুর নামক আইয়েরে গাছতলে দলে দলে, মিছিলে মিছিলে, ভান্ডার শরীফর ওরসত যেইল্লা মানুষ যায়, জুলুসত যেইল্লা, এইল্লা মানুষ এমিক্কা হডে যার। উইবা বই লইয়ে দে খাজা গরিবে নওয়াজ রাদিয়াল্লাহু। ইবা হদ্দে মানুষুন দলে দলে, মিছিলে মিছিলে হডে যার, প্রশ্ন জাগে। হাজার হাজার মানুষ। উগ্গুয়ারে ডাকি। ওবা, হডে যাইতে লাইগ্গো? হদে ফীরের বাড়ি। এই যে কার বাড়ি? বিষয় কি? ওরসুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি চলের? ওরসুন নবী। হ, কি নবী? ওরসুন নবী। খাজা গরিবে নওয়াজ হদে যেডে হাজার হাজার মানুষ যার, আঁইও লেজ ধরিয়ে না। বাড়িত্তুন বার অইয়ে দে তে 14.5 বছর। উজুরর বাড়িত আছিল। হত অইয়ে? 16.5, হিসাব লাইক্কো। গলইয়েরে দুঁরের। ফীর হন? তোঁয়ারার ফীর হন? হদে আঁরার ফীরর নাম ওসমান হারুনি রহমতুল্লাহ আলাইহি, বড় গরি হন। ময়দান, হাজার হাজার মানুষ বই লইয়ে। ফীর নাই স্টেজত। এন আলেম অলে কি রে? ওয়াজ গরের। এসে হন নি? খাজা গরিবে নওয়াজ 16.5 বছর অথবা 17 বছর। ইবা হদে এডে তো আঁরে কেউ। এসে হন নি? হাজার হাজার মানুষ, দামি দামি আলেম অলে। ইবা এক কোনা দি। এসে হঅ না, হঅ না। বইস্যে। উজুর হডে? উজরাত। ওসমান হারুনি রহমতুল্লাহ আলাইহি হডে? হুজরা মুবারকত। খাদেমরে ডাইক্যে। খাদেমরে। ও খাদেম, হদে বাজান কি? خدا کی دربار میں مجلس تو قبول ہے۔ কি হঅ হুজুর? আজিয়ার মাহফিল আল্লাহর দরবারত কি অইয়ে? کیوں؟ کیوں؟ کیوں نہیں؟ میں نظر میں دیکھتا ہے، ایک جگہ میں اولاد رسول بیٹھا ہے۔ আঁর মজলিসর এক কোনাত উগ্গা আওলাদে রসুল বই লইয়ে। جاؤ، محبت کے لے آؤ۔ তরাতরি যঅ, মহব্বত কর। এহন আইস্যে, খাদেমে আইয়েরে হদ্দে, বা এডে হন আওলাদে রসুল আছো? এক্কান আইয়ো। হন আওলাদে রসুল আছো? আইয়ো। উগ্গুয়া চেঁরা, উগ্গুয়া চার, উগ্গুয়া চেঁরা, উগ্গুয়া চার। তে ইতারা ওয়াজ হুইনতো আইস্যে দে, ইতারা হদ্দে ফঅল তাইলে মাজারত ইতে আছে দে। এডে হন আওলাদে রসুল তুয়াদ্দে। বে আবার গিয়ে গই। হুজুর, یہ مجلس میں تو اولاد رسول موجود نہیں، میں نظر میں نہیں آیا۔ اور تم تو اندھا ہو۔ তুই হত্তুন দেবি? তো চিন্নম কেনে? হদ্দে نام معین الدین ہے، باپ کا نام غیاث الدین ہے، سجستان قندھار میں آیا۔ যা। লই আ গই। ইবে নাম হইয়ে, অদে অদে যেত্তে হইয়ে। খাজা গরিবে নওয়াজ হদ্দে এডে ঘুরি গাড়ি তো দাঁড়াইয়ে না। বড় গরি হঅ। যিবে হাজার মানুষত্তুন, লাখ মাইনষত্তুন আঁরে বাছি লই ফেলাইত্তারে, তইলে ইবারে তো আঁত্তুন বাছি ধরা ফরের। বড় গরি হঅ। আস্তে গরি থিয়াইয়ে। মানুষ বেক পাগল অই গিয়ে গই। আল্লাহর আতে বানাইয়ে দে চেহারা মুবারক। ফাঁক অই ন গিয়ে না? স্বর্ণ যেত্তে ফুডত্তুন তুলি ফেলাইয়ে জলত্ত। এহন যেত্তে ইবারে এরত্তুন বার গরি ফেলাইয়ে জলত্ত। সাইড আরগুন আলেক অই গিয়ে তো। হঅ না? সাইড আলেক অই গিয়ে। হুজুরর হুজরাত গলইয়ে। বুগত বাজাই লইল। স্টেজত লইয়া আইল। আজিয়াত্তুন এই দরবার দামি। ওসমান হারুনি হদ্দে, আল্লাহরে বেশ কিছু দেখাইন ন ফাইল্লে, ইবারে দেখাইয়েরে তোঁয়ারারে বেহেস্ত লই যাইয়ুম গই দে। ইবারে দেখাই তোঁয়ারা বেগ্গুনরে হডে লই যাইয়ুম গই দে? বেহেস্ত লই যাইয়ুম গই দে। হইল্যা গরি মায়া গরি গিয়ে, ভাষায় বুঝাইত ফাইত্তাম ন। এক কমায়। বাড়ি হডে, ঘর হডে, কি হডে, কেন হডে, বেগ্গুন ভুলিয়েরে 20 বছর। এক কমায়, হ বছর? ইন্দি 16.5, 36.5। বিয়ে শাদির এই খবর আছে না? বেলায়ত চলের দে, এটা বিয়ের কাম নাই। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু বিয়ে গরিবার টাইম ন ফার দে। বুখারী শরীফ ইবে শুধু লেইখতে লাইগ্যে দে 16 বছর, আর তোয়াইতে লাইগ্যে দে আর 16 বছর। হাদিসে গুম। জিন্দেগি গিয়ে গই হর দে, এই কিতাব উগ্গা লেইখতে। শাহজালাল ইয়েমনি মুজাররদি, মুজাররদি মানি বিয়ে ন গরে, সময় ন ফায়। ইয়াল্লাই মনে ন কইলে জোর গরি কিয়রে বিয়ে ন গরাইয়ো। বুইজ্জো? কিয়ত্তে বিয়ে গইত্তো মনে ন কর, চিবি ধরি বলা জুরি বিয়ে ন গরাইয়ো। হ্যাঁ? না, না, তোঁয়ার তো এক্সপায়ার ডেট গিয়ে গই, আইজো কেন লইতে লাইগবো? হয়নি? আচ্ছা, তোরে বাসায় গিয়ে। হ্যাঁ, বুঝছি, তোঁয়ার লাই চাইতে লাইগবো বুলি। আচ্ছা, আচ্ছা, থামো, যে কোনো ইয়ে বাই গিয়ে গই। আঁই জাগাত্তুন কোনো আসি নাকি এই গো? বিয়ে না? 36.5, ধরো 37। ওসমান গারনি রহমতুল্লাহ আলাই বুড়ো অই গিয়ে গই, বয়স অই গিয়ে গই, বয়স অইয়ে চিন্তাত ফরি গেল গই। এই ফোয়াও 20 বছর থাই গেল গই। হন টাইমত চোখ কাডি ফেলাই হোয়া ন যার। ইবারে এক্কানা কিছু নিয়ামত দি যন না, আঁর উদ্দি ফরজ অইয়ে। উচ্চ স্বরে বলুন সুবহানাল্লাহ। ইন্দি মাতর দেখো। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন গাউসুল আজম মাইজভান্ডারী মৌলানা, কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি? কেন চিনলি না রে মন? বুঝাইত ফারির নে? ইনশাআল্লাহ, ইনশাআল্লাহ। আঁই বিষয় অদত আছি নে? যুগ জনম যাইবো গই জানি নাই। এনে লস হইদ্দে হত। সবর লইদ্দে। খাজা গরিবে, ইবার নামের এক্কান লকব আছে, মঈনুদ্দিন। হঅ না? মঈনুদ্দিন মানি দ্বীনরে সাহায্য গরন। মঈনুদ্দিন মানি দ্বীনরে, আর গৌসে পাকর নাম মুহিউদ্দিন, ইবার লকব, ইবা দ্বীনরে জিন্দা গরি দে। বড় গরি হন সুবহানাল্লাহ ন কইলে। ইয়াল্লা কইলাম দে দুয়া আল্লাহর অলিরে গোটা পৃথিবী চিনে, 36 জাতে, উগ্গার নাম খাজা, আর উগ্গার নাম গৌসে পাক রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ হন। ওসমান গারনি রহমতুল্লাহ আলাই ডাক দিলেন, কে? ও মঈনুদ্দিন, 20টা বছর আমার দরবারে রয়ে গেলে, আমি মনে হয় আর বেশি দিন বাঁচব না। শেষ টাইমের মধ্যে আমি অনেকবার, প্রায় ধরেন মতান্তরে 50-60 বার আমি আল্লাহর ঘরে গিয়েছি, রসুলের রওজাত গিয়েছি। কিন্তু এখন আমার হায়াতের বাজেট শেষ, আখেরি টাইম, আমি একবার নবীকে সালাম দিতে যাব তোমাকে নিয়ে। আঁর লাই শেষ, তোঁয়ার লাই শুরু, আঁই তোঁয়ারে আঁর নবীর আতত তুলি দিয়ুম। চোগর ফানি ছাড়ি দি, অ বাজান, হঁত্তে যাইবা? হদ্দে অজিফা আদায় গরো। 1000 বার সূরা এখলাস শরীফ ফরো। 1000 বার দরুদ শরীফ ফরো। অজিফা। ইবা তো আদায় হুজুর ফরগি, ফরা অইয়ে, ধরো না। ফরগো না, মন লাগাই ফরগো না, অয় অ বাজান। তইলে 20 বছর থাকিয়েরে হদ্দুর ফইয্যন্ত হাসিল গইল্যা আজিয়া চাই না। চোখ বন্ধ গরো, গরগি, আসমান উজু খিয়াল গরো। খাজা গরিব নওয়াজকে আসমানের দিকে দেখাইলেন, "ও মঈনুদ্দিন, তুমি কি দেখতেছ?" "হুজুর, আল্লাহর জালালিয়তের কসম করে বলতেছি, আমি আল্লাহর আরশ পর্যন্ত দেখতেছি।" ইবা অইলদে চোগর পর্দা। আর 1000 বার ফরো, ফরগি। মাডি উজু চঅ, মাটির দিকে তাকাও। হদ্দে হুজুর, কি চাইয়ুম, আঁই তাহাতে সারা পর্যন্ত দেখতেছি। আইমান, আইসার, মাশরেক, মাগরেব। এইভাবে উত্তরে, দক্ষিণে, পূবে, পশ্চিমে, বেয়াগ্গুয়া দেখা অইয়ে না? হদ্দে আঁর পর্ব কি অইয়ে? হঅ না। আঁই ওসমান হারুনির পর্ব শেষ অইয়ে। এখন কাফেলা রেডি গরো। মদিনা শরীফ যা ফরিবো। তো হারে লইয়ুম, অনত্তু তো লক্ষ লক্ষ মুরিদান। হারে লইয়ুম? তো খাজা গরিবে নওয়াজরে হদ্দে, তোঁয়ার চোগর ফর্দা তো আঁই খুলি দি। তোঁয়ার চোগর যেগুনরে ফর্দাওয়ালা মনে অয়, অজিফা আদায় গরি কি দিলে, এরকমত্তুন 20, 50, 60 জনরে বাছি লঅ, এই লাখ লাখত্তুন। আর এক ফরীক্ষা দিম। খাজা গরিবে নওয়াজ বাইছতে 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 ধরো না মতান্তরে 60 জন ফইয্যন্ত ফাইয়্যে। মানি যেগুন ভিতরে ডুব মাইরগে। মুরিদ অলর মইধ্যে যেগুন মাইজভান্ডার যাদ্দে কি বেগ্গুন মুরিদ না? এইসব হঅন নি? হদুয়া দেই দে, এন দুঁরে দুঁরে দে মাইজভান্ডার। কিরে ওডা, তুই কি গরর? জিয়ারত গরিবো না? হদ্দে আইজো ফেডত ভাত গলাই ন ফারি হুজুর। হন জিয়ারতর হতা হঅ? এতর মইষ উগ্গা আনি দিবার খবর ন ফাই। তইলে ফাইলে ভাত গলাই ন ফারির। এইসব হঅ। ইতে আছে দে ইতের ফাইলত। আর হদুয়া ঘুরের দে, হঁত্তে জুতাউন খুলি আঁই মাজারত গল্লইর, ইতে হঁত্তে এগুন লাই ফুরাইবো। না হনো ভুল অর? আর হদুয়া ঠেলাঠেলিত ফরগি, হুজুর, আতিক্কা হষ্ট ফাইবি, এক্কা আঁই তোঁয়ারে ধরি। এন ধরা ধরিগে দ ভাই, যে ফাসে টিয়া নাই। হইল্যা মহব্বত গরিগে চঅ। আঁই ঢার কি দে আঁরে বাঁচার। দেইদ্দে না, আঁই মরিগম দে ফানি কিনি হাইয়ুম দে ফইসা ইবা ন লাগে। তইলে বেগ্গুন জগৎ উগ্গত ফেলাই থাইক্তে ন। এই যে হঅন নি। ব্যবধান নি। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। আঁই হদ্দুরত গেলাম দে? ও আচ্ছা, 60 জন। জান না? ইতারার মাহফিল ইয়ান, এ ঠান্ডা মিয়া পরিবারের মাহফিল ইয়ান সব সময় দে সম্মেলনের মতো থাকে। ইয়ান আল্লায় কবুল গরিগে, আল্লায় কিয়ামত পর্যন্ত কবুল গরক। দোয়া গরি দি যাইগই। ইয়ানর ভিতর হনো হেকমত আছে। আঁই একে একে হবার আইস্যি রে সাইফু? পাঁচবার। তইলে আইজো ডিলেট ন গরে। নইলে তো হুজুর একবারত্তুন দুইবার অইলে লাল কার্ড দেখাই দে। আইজো দে তো। না, আছে দে, দিন না এরকম বউত। আল্লায় কবুল গরক, আমিন। এবারে যদি দেখা দেউন, আঁর মা বইন অলে দেখাই ফেলাইবো দে। হইবো দে হুজুর বদলা। হুজুর ইবা আঁরারে ফেঁরা খাবাইয়ে দে। আঁই ন খাবাই, দুলাভাইয়ে খাবাইয়ে দে বইন। আঁরে বাজাই নিতো। আইয়ন, মৌলভী জইত আইয়ন। হজন? এই চাইরজন নিয়ে কাবায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারার দিকে রওনা দিলেন। মুসাফির মোসেরে আঁখি জল, ফিরে চল সোনার মদিনায়। মুসাফির মোসেরে আঁখি জল, ফিরে চল সোনার মদিনায়। সেথায় মোদের নূরি নবী, সেথায় মোদের নূরি নবী রয়েছেন শয়ন, ফিরে চল সোনার মদিনায়। সুবহানাল্লাহ। যান না? কেন যার? محبت کمال والے سے، وہ جذبہ ہے سنو لوگو، یہ جس منوں میں سما جائے، وہ من میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সুবহানাল্লাহ। খাজা গরিবে নওয়াজ হদ্দে, হোত্তা যিবা লই যার, ইবা আঁর জীবনর কাফন অইবো দে। আর আঁরে যুদি আর উগ্গা ফরাইতে মনে কইবা, জান্নাতি পোশাক ছাড়া অইন্য পোশাক অইতো ন। বড় গরি হ। কেন লাইন লইয়্যে চ। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সুবহানাল্লাহ। হযরত উমরে হদ্দে, আয় খলিফাতুর রসুল সিদ্দিকে আকবর, আঁর রসুল তো দুনিয়াত্তুন পর্দা গরি গিয়ে, জানাজা ন ফরাইবা না, জানাজা হনে ফরাইবো? সিদ্দিক আকবর রাদিয়াল্লাহু, খলিফাতুর রসুল উত্তর দেদ্দে, অবুক কি জানাজা কইলে, আর নবীর আবার কি জানাজা? রসুলর কি জানাজা তো কেন গরি গম, কেন গরি গম? কেন গরিবা ন জানো? میں نامزد نہیں فنوں پر، مگر ناصر یہ دعویٰ ہے، ثنائے مصطفیٰ کرنے، ثنائے مصطفیٰ کرنے صفن میلا نہیں ہوتا۔ কি জানাজা? লাইন ধরি ধরি আঁর নবীর প্রশংসা গরো। এডে কি জানাজা? নবীর জানাজা ফরাইবো দে ইবা হন বাফর ফুত? মতারে জানাজা ফরাইলে والدعاء لهذا الميت। মাইয়ত গুনাগার দে দোয়া গরা ফরে। আঁর নবী তো দুনিয়ার গুনা মাফ গরাইতো আইস্যে দে। ইবার কি আবার জানাজা? বড় গরি ক। কস কি? হে রসুলর রওজা মুবারকত যাইদ্দে। ওসমান হারুনি রাদিয়াল্লাহু আনহু, না, আঁই বুড়ো অই গেই। না। আইয়ো। এত তার এত বড় বিশাল দালান কোঠা টোঠা দুয়ো হম। ওসমান হারুনি হদ্দে কি আর বাড়িত থাকিয়েরে বিলাসিতা গরিবার টাইম। মক্কাত গেলে বাইরে এক্কান তাবু টাইক্কুম, মদিনাত গেলে হেরমর ঢাগদি ফাগদি এক্কান কি টাইক্কুম। তাবুত টাইক্কুম, ঢাকে জমাতে নামাজ ফরিগুম, নবীরে অক্ত মজিম। বাস। বুঝাইত ফারগি নে? খাজা গরিবে নওয়াজ আর আইস্যে না হনদিন? এসে হন নি? আহা। মদিনা শরীফত যখন খাজা গরিবে নওয়াজ ঢুকলেন, আহা। মদিনার মাডিরে বলে চুমা দের। এডে আঁর নবীর কদম ফরিগিয়ে দে নয় না? ইমাম মালেকে কি দিয়্যিল? চুমা দিয়ে। ইমাম আজমে কি দিয়ে? ইয়াল্লাই চুমা দের দে এই মদিনার মাডিত আঁর নুরুন নবীর কি ফরিগিয়ে? কদম ফরিগিয়ে। ইয়াসরেব নামে তুমি ছিলে অলক্ষণের দেশ। বলো, ইয়াসরেব নামে তুমি ছিলে, বড়ই মারাত্মক যে ছিল তোমার। বলো, বড়ই মারাত্মক যে ছিল। নবীর চুমা লেগে তুমি সোনার মদিনা, নবীর চুমা লেগে তুমি সোনার মদিনা, সব ভুলিব কিন্তু তোমায়, বলো সব ভুলিব কিন্তু তোমায়, সোনার মদিনা, আমার প্রাণের মদিনা, সব ভুলিব। জাগা দামি নে? আরশে মুআল্লার চেয়ে দামি তুমি হও, আরশে মুআল্লার চেয়ে দামি তুমি হও, খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি। তোমার বুকে শুয়ে আছেন শাহে মদিনা, তোমার বুকে শুয়ে আছেন। সব ভুলিব কিন্তু তোমায়। শান্তি লার না? আহা। عرش سے بہتر مدینہ، فرش سے بہتر مدینہ، اعلیٰ سے اعلیٰ مدینہ، جنت المأویٰ مدینہ، یا نبی۔ আলহামদুলিল্লাহ। চুমা দের না? তাবু টাগা অইয়ে, হুজুর, আঁই আঁর রসুলর, আঁর নানা জানরে এক্কিনি সালাম দিতুম যাইত ফাইজ্জুম না? ওসমান করনী চোগর ফানি টলটলার। ধরিল, ধরিলে আইত ফাইত্তাম ন। আদব গরি কিন্তু বইস্তো কইলে বইতে আইবা, কিন্তু মন ইয়ান মদিনাত যাইবো গই। সালাম দিয়াইয়ো। খাজা গরিবে নওয়াজ রসুলর রওজা মুবারকর ঢাকত গিয়ে, এত্তে তো মানুষ কম। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। চোখ বন্ধ গইল্লো। আঁর হুজুর অজিফা দিয়্যিল দে। আঁই অজিফা আদায় গরি চোখ কাট্টি দে আরশে আজিম দেক্কি। চোখ কাট্টি দে তাহতস সারা দেক্কি। মাশরেক মাগরেব আঁই আগাগোড়া দেক্কি। কিন্তু আজিয়া সালাম দিয়েরে চোখ কাডি নুরুন নবীরে একবার চা ফরিবো। বড় গরি কও না। চোখ কাডি সালাম দিল, চোগে ন দেখের, নুরুন নবীরে ন দেখের। اے سبز گنبد والے، منظور دعا، جب وقت نظر آئے، دیدار عطا کرنا۔ খুশবু আইয়ের, নবী ন দেখের। খাজা গরিবে নওয়াজ মালা দিতে। মারহাবা। তকবীর দঅ, তকবীর দঅ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। হুজুর কিবলা। মারহাবা। আল্লাহ আশা ফুরাউক। ঠান্ডা মিয়ার ফরিবার অলরে কবুল গরো। ফোয়াছারে কবুল গরো। বউ বেটিরে কবুল গরো। নাতি ফতিরে কবুল গরো। দেশে প্রবাসী ভাই অলরে কবুল গরো। আঁরা আশেকি ভাই অলরে কবুল গরো। আহা, আঁর নবীরে চাইবেল্লাই, চাইবেল্লাই। দেখলে চোখ জুড়ে যায় গুম্বাদে হাজেরা, ওই মদিনার প্রেমে আমি দেখিবার পাগল পারা। মদিনার নবী না দেখে, মদিনার নবী না দেখে মরেও শান্তি পাবো না। আমাকে পাগল করেছে আরবের ওই মদিনা, আমাকে পাগল করেছে। লোকে আমায় পাগল বলে, লোকে আমায়, আমার দুঃখ লাগে না, আমাকে পাগল করেছে। সুবহানাল্লাহ। পাগল অই গিয়ে গো। চাওয়া পাওয়া খাজা গরিবে নওয়াজর আর কিছু, এক্কান টার্গেট। ইয়ান কারো ন দেকের, এক দুঁরত আই গিয়ে গই। তারফরর দিন গোডা দিন থাই গেল গই, হানা ফিনা ছারি দিয়ে। নবী ন দেইলে হানা নাই। হদিন অইয়ে? তিন দিনর দিন ফিররে ধরি। অ বাজান, দুই দিন সালাম দি, খুশবু ফাই, রসুলর তাসির ফাই, এই চোখ দি চারি মিক্কা দেক্কি, কিন্তু নুরুন নবীরে ন দেইর কিয়া, চোখ কি আইজো ক্লিয়ার ন অয় না? রসুল চাইবার মতো চোখ আইজো জোড়াই ন ফারি নে? উসমান গারনি রদিয়াল্লাহু হোয়া শুরু গইল্লো, অ ফুত, এক্কান নিয়ামত ফাইবাল্লাই তিন দিন ফইজ্জন্ত অপেক্ষা গইত্তে হয়। এ তিন দিন হই দে দুইয়ে দুঁর। এ তিন দিন ইয়ানল্লাই আর ন বারদ্দে মসজিদে নববী শরীফত্তুন। নবী চাইয়েরে বার অইবেল্লাই। ফিরে হই দে তিন দিনত কি দিবো? দেহা দিবো। খাজা গরিব নওয়াজ। ফজর ফইল্লো, জোহর ফইল্লো, আসর ফইল্লো, এশা ফইল্লো, তাহাজ্জুদর নমাজ ফইল্লো, রসুলর রওজা উজু চাইল অইয়ে, ফজরর নমাজ আদায় অইয়ে। আইজো রসুলরে ন দেকের, কিন্তু তিন দিন অই গিয়ে গই। হঅ না, হঅ না, হঅ না। ফজরর নমাজ ফরার ফরে সালাম ফিরাইয়ে মুসল্লি অল। এই টাইমর মইধ্যে যিবা খাদেমুল উলা, যিবা মদিনার খাদেম আছিল, ইবা হঠাৎ গরি দাঁড়াই গিয়ে গই। ওবা, এডে মঈনুদ্দিন হদ্দে, ইবা হন, একটু করে দাঁড়াও। মান রাআনি ফিল মানাম ফাকাদ রাআল হক। আজি আঁই রসুলরে স্বপ্নত দেক্কি, হন মঈনুদ্দিন বলে, বাড়ি বলে সাজিস্তান কান্দাহানত, বাফর নাম গিয়াসুদ্দিন, মার নাম উম্মুল ওয়ারা মেহনুর। এই মঈনুদ্দিনরে রসুলে পাকে বলে ডাইরেক্ট সরাসরি কথা বলবে, আমাকে এজাজত দিয়েছেন দরজা খুলে দেওয়ার জন্য। তইলে শুধু দেহা দিবো দে ন, হতাও হইবো। দরদরাই চোগর ফানি ছারি দিয়ে। ইয়া রাসূলুল্লাহ, হইল্লা গরি সালাম দিয়ুম, আঁরে হঅন না। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। দেরি নাই, তিন দিনত। ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু সালাম লইয়ে দে ন, কুতুবুল মাশায়েখ হইয়ে। তোঁয়ারে আঁই ফুগের কুতুব বানাই দি। ওয়া হুয়া সুলতান, ওয়া হুয়া সুলতান। তোঁয়ারে জীবনর লাই বাদশা বানাই দি। খাজা গরিবে নওয়াজে হদ্দে সালামও লইলো, দেগাও দিলো, ফুগের কুতুব বানাই দিয়ে, ওয়াহুয়া সুলতান, বাদশা বানাই দিয়ে। অ মঈনুদ্দিন, ইয়া রাসূলুল্লাহ, ফর্ব শেষ অই গিয়ে গই, আঁর নবীয়ে দেহা দেদ্দে, ইজহাব ইলাল হিন্দ। দেরি ন গরিগো, এদ্দুরে তুঁই ভারতবর্ষ যগই, ইজহাব, এক মুহূর্ত আর দেরি নাই, ইজহাব ইলাল হিন্দ, ভারতত, হিন্দুস্তানত যগই, এডে মদিনার বাত্তি যিবা জ্বলের, ইবা দি এডে ফোকাস অই গিয়ে গই। কিন্তু তুই মঈনুদ্দিনর উগ্গুয়া বাত্তি যুদি মহাভারতত জ্বালাইত ফারি, ইবা দি গোডা আগাগোড়া ফুকে আলোকিত হয়ে যাবে। হাম অই গিয়ে গই। ইয়া রাসূলুল্লাহ, আঁই মহাভারত ন চিনি, হিন্দুস্তান ন চিনি, আঁই ফিরের বাড়িত আছিলাম দে 20 বছর। আঁর নবী হদ্দে তুঁয়াত্তে চিনা ফইত্তো ন, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লায় দুনিয়া বানাইয়ে দে, দুনিয়া আঁর নামে জরিপ অইয়ে। ধর, ক্যাটালগ চা। মদিনা টু হিন্দুস্তান, ক্যাটালগ চা। আঁর নবীয়ে যেত্তে দেখাই দিয়ে, খাজা গরিবে নওয়াজ মৃত্যুর টাইমত কুতুবুদ্দিন বখতিয়ার কাকিরে হদ্দে, আঁর নবীয়ে দেখাই দিয়ে, এখনো চোগত ভাসের, এখনো ভাসের, এখনো ভাসের। এখনো আমি চোখে দেখতেছি। এক কদম উরে ফিরের কাছে আই গিয়ে গই। আঁর নবীরে দেইক্যি। ওসমান হারুনি রহমতুল্লাহ আলাইহিরে হদ্দে আঁর নবীরে। ওসমান হারুনি হদ্দে আনা আসমাউল কালাম। তুঁই দেইক্যো দে ন, নবীর লই কি হতা হইয়্যে গুন আঁই উন্নি। বড় গরি হঅ। আঁর হাম দরবারত শেষ অই গিয়ে গই, রসুলর হাম মদিনাত শেষ অই গিয়ে গই। এহন তুঁয়ারে দায়িত্ব দিয়েন দিয়েন মদিনাত রসুলে দিয়ে ইয়ান তুঁই ফালন গরো গই। আল্লাহ আঁরারে কবুল গরক। ইয়া নবী সালাম।